สบายดี สบายดีพี่น้อง สบายดีสุทุกคน จะฝนตกแล้ว ตกแฮงคักแฮงแน่พี่น้องเอ้ย ตกแฮงแบบว่าผู้เสียหญ้านะ ฝนตกก็บ่ได้เซาได้ ปกติเพิ่นก็อาบน้ำแบบว่าหดน้ำใส่โตตลอดอยู่แล้วนะ ฝนตกก็เลยแข่งฝนซะ ป๊าบ พี่น้อง ฝนตกของตกงาม บัดนี้ได้อำมาลาสิได้น้ำดำนา ตกคักอีหลี บรรยากาศฝนตกบ้านเฮาพี่น้อง ตกจัก 3 ชั่วโมงเนี่ยเด้อ ให้เขาเจ้าได้ดำไฮ่ดำนาเนี่ย ฝนฟ้าเอ้ย พัดกระเป๋าข่อยปลิวเต็มเลย มาบัดเดียว มาเลย ความแฮงนะพี่น้อง น้ำไหลปีดแล้ว ใครแต่น้ำบ่ไหลเข้าคลอง ใครแต่ทำมีระบบ บ่เคยได้ถ่ายให้พี่น้องเบิ่งยามฝนแฮงยามเว็นเนาะ มีแต่แฮงยามคืนนี่ น้ำน่ะไหลแฮงนะพี่น้อง แต่ว่าเขาขุดท่อระบายน้ำดีแล้ว ใครดอก น้ำบ่ไหลเข้าคลองแล้ว ที่ไหลลงพี้ ไหลจกจ้วก ทางน้ำ ทางน้ำไหล แต่ว่าบ่ไหลเข้าคลองเลย เข้าคลอง คลองยังใสติ่งคือเก่า ไหลออกข้างพี้ เอาอย่าว่าสิเซาเลยนะ ตกแฮงๆ ให้เพิ่นได้ดำไฮ่ดำนาในบ้าน ฝนเอ้ย อันนี้คนยังบ่ได้ดำนากะหลาย กล้าบั้งเบิดแล้วกะหลายพี่น้อง เย้ ฝนตกจ้ะพี่น้องจ้า ตกของตกงามอีหลี เบิ่งในน้ำนะ น้ำไหล คลองสีเขียวครับพี่น้อง ก็ยังมีส่วนไหลเข้าคลองอยู่เด้น้ำนะ ก็บ่ปานใด นี่พี่น้อง ยังมีสีขาวปนเปื้อนลงไปอยู่พี่น้อง ไฟดับแล้ว ฝนตกกับไฟดับพี่น้อง บรรยากาศฝนตก แฮงเติบเด้ แฮงคัก แต่ว่าเสียดายแต่ตกแฮงนะ ประมาณครึ่งชั่วโมง แต่ตอนนี้ซาเลยมันหมู่ข่อยนะ แต่ว่าตอนนี้ไฟดับแล้วนะครับพี่น้องคะ ไฟดับแล้ว ได้น้ำขึ้นจักขีดจักใดอยู่บ่เด้ ฝนเอ้ย ตกบ่ดนนะ ก็ตกจัก 3 ชั่วโมงนี่คือสิได้น้ำอยู่ดอก เสียงกบเสียงเขียดเริ่มออกแล้วพี่น้อง นี่ ได้น้ำขึ้นจักหน่อยจักใดอยู่บ่ อยากให้น้ำสระนี่เต็มสระไวๆเด้ โซลาร์เซลล์เฮาบัดบ่แฮงเนาะ แต่มันเป็นน้ำมันดน เฮาต้องได้รื้อขึ้น เพราะฉะนั้น รื้อขึ้นแล้วเอาลงใหม่ หยอดลงใหม่ นี่แหละ ฝนตกตอนนี้ยังบ่ได้เซาพี่น้อง 1 ชั่วโมงแล้ว แต่ว่าตอนนี้เป็นรินซื่อๆ ตอนแรกนะแฮงคักแฮงแน่ เดี๋ยวไฟมาแล้ว เมื่อกี้ไฟดับ ไฟมาแล้ว สิหาเก็บกระสอบก่อนเด้อ อันนั้นก็ทำงานสู้ฝนขนาด ทำงานสู้แดดสู้ฝนขนาดพี่น้อง บรรยากาศตรงนี้ ฝนตก เดี๋ยวถ่ายรูปสวยๆ ไปหาถ่ายรูปสวยๆก่อน ฝนตก เสร็จแล้ว เดี๋ยวมันจะมืดก่อน นี่ ร็จแล้วบ่เฮ้ย เสร็จแล้ว ฝนตกห้ำกะบ่ถอย ฝนก็แฮงๆ เนาะ พอสิได้น้ำดำนาอยู่ว่าส่ำนี้เนาะ มันตกแป๊บเดียวโพด เพราะว่าน้ำกะแห้งโดนนั่นนะพี่น้อง ยามจ้างมาเฮ็ดงานละเอียดคือหยังนี่เด้อพี่น้อง ยามจ้างเพิ่น คนเฮ็ดงานละเอียด งานน้ำยังไหลโจกๆ อยู่ในนี่ ถ่ายรูปสวยๆ ลงยูทูบก่อน กับมุมสีเขียว ใครแน่แต่เฮาระบบน้ำเฮาดีแล้วก็เลยขุ่น แต่ตัวนี้ ตัวเทิงนะครับ ไปทางหญ้าใหม่มันลดขุ่นที่เนาะ น้ำตัวนี้นะ บ่อนี่ใครดอก เปิดโซลาร์เซลล์ลงเดี๋ยวก็ใส เปิดโซลาร์เซลล์ลงเดี๋ยวก็ใส เพราะว่าเฮาถางหญ้าใหม่อะไรหญ้ามันก็นี่เด้ สิได้ฝากบรรยากาศไว้ส่ำนี้เด้อจ้าพี่น้องจ้า พาชมบรรยากาศฝนตกยามแลง สิถ่ายรูปสวยๆ ลงเฟซกัน นี่แหละ สิถ่ายรูปสวยๆ แล้วจ้ะ ลงยูทูบก่อน นี่จ้า บรรยากาศนี่ งามบ่พี่น้อง สีเขียว สบายดีแล้ว เสร็จแล้วจ้าพี่น้องจ้า เสร็จแล้วจ้า แกงฝนเห็ด จะปืนสุบเอาเองดอก ปูอันเฟืองในฮอตแต่นั้น อีกประมาณอาทิตย์หนึ่งนี่เจ้าแซมเบิ่งแล้วดอกกระเจียวก็สิเขียว เพราะมันบ่มีหญ้าอะไรที่มันสิสัตว์ได้บัดนี้ ได้กินฝุ่นกินผุยพร้อม นี่แหละ ได้กินฝุ่นกินผุยพร้อมนี่ อันนี้ใส่เฟืองแล้วพี่น้อง อื่นสิไปหาขอเฟืองขอฟางก่อน ฝนตกหำ เฟืองยังหนาบ่แห้งเด้นี่ มันเป็นเฟืองน้อย สิไปหาเฟืองใหญ่มาถมนี่ ฝนหำลงก็เห็นขาวพะวอพะแว ไปตกเกลื่อยคลองเลย เอาบักจกมาเกลื่อยคลองหน่อยเด้อ มันหญ้ามันลงตัน เอาบักจกมาเกลื่อยคลองหน่อย ฝากบรรยากาศไว้ส่ำนี้เด้อจ้า บรรยากาศยาม ลาสามเทื่อลา ยังบ่ฮอด 8 นาทีอยู่พี่น้อง ยังบ่ฮอด 8 นาที อ่ะ ขับมาชมวิวฝนตกยามแลงพี่น้องจ้า จะบรรยากาศกำลังมืด บักจกเกลื่อยคลองเลยเด้อ กินรถ นี่จ้ะ บรรยากาศยามแลง